কি 5 का 10 केला ले लो केला 5 का 10 5 का 10 मास्टर ले लो केला ले लो 5 का 10 5 का 10 माच তুমি আরেক জন্মে মাছ ব্যবসায়ী ছিলা আরেক জন্মে তুমি মাছ ব্যবসায়ী ছিলা আমি সব ব্যবসায়ী ছিলাম হুম সব ব্যবসায়ী কি কি ব্যবসা করেছো বলো ले लो 5 का 10 5 का 10 মানে কি 5 का 10 5 का 10 মানে केला কি केला কেলা মানে केला माने चिनो ना कोला ও